Hello friends, welcome to latest leaves and lines. Wix drop pastel sketch వాసన. Wix drop ఎలా ఉందంటే గ్రీన్ ట్రయాంగిల్ తో వైట్ బ్యాక్గ్రౌండ్ తో పై పార్ట్ బ్రౌన్ కలర్ లో ఉండి ట్రయాంగిల్ కింద బ్లూ షేడ్స్ లో ఉంది. కింద హనీలో జింజర్ తేలుతున్నట్లుగా ఉంది. కింద పార్ట్ బ్రౌన్ కలర్ లో ఉంది. నేను విక్స్ డ్రాప్ను గీయడానికి తగిన విధంగా పెట్టుకున్న కావాల్సిన కలర్స్ తీసుకున్నా. ఫస్ట్ వైట్ బ్యాక్గ్రౌండ్లో ట్రయాంగిల్ని గ్రీన్తో వేస్తూ బ్లూ షేడ్స్ యూజ్ చేస్తూ ట్రయాంగిల్ కింద వేస్తూ బ్రౌన్తో పై పార్ట్ వేస్తూ బ్లూ కింద హనీలో జింజర్ ఉన్నట్లుగా వేస్తూ బ్రౌన్తో స్కెచ్ వేస్తూ పెన్సిల్తో షేడింగ్ ఇస్తూ బ్లాక్తో హైలైట్ చేస్తూ స్కెచ్ వాసన.